당신의 사랑 안에서 행복을 찾아요. 당신의 품 안에서 내 마음은 날아오르고 불타는 열정으로 밤의 별빛 기쁨으로 당신의 사랑 안에서 나를 인도하는 빛을 찾습니다. 당신은 내 영혼을 따뜻하게 해주는 태양. 당신과 함께라면 인생의 퍼즐이 완전해집니다. 당신의 사랑 안에서 내 마음의 진정한 목적을 찾았어요. 당신의 끝없는 은혜에 감사드려요. 당신의 눈 속에는 신성하고 소중한 곳이 보여요. 당신의 사랑 안에서 나만의 공간을 발견했어요. 우리의 모든 결점과 불완전함을 통해 우리는 가장 강력한 관계를 만들고 인생의 가장 달콤한 추억을 찾았어요. 당신은 나의 전부, 내 마음의 달콤한 노래. 당신과 함께라면 내가 있어야 할 곳을 알아요. 당신의 사랑 안에서 나는 평생 동안 영원할 것입니다. 사랑의 장미, 가족의 가시를 안고 장미가 활짝 피어난 정원에서 눈에 보이지 않는 가족의 긴장감, 아름다움 속의 갈등의 가시, 변함없는 사랑의 장미는 결코 배신하지 않습니다. 한때 타오르던 부부의 강렬한 사랑, 부모와 자식 간에 넘치던 애정의 즐거운 노래, 삶에 지쳐 고통 속의 가시가 돋아났지만 그들의 마음 속에는 사랑의 불꽃이 남아있습니다. 사랑이 돌아오길 바라며 그들의 심장은 빠르게 뛰고 꽃잎처럼 부드러운 인내심과 지속될 운명의 사랑으로 아침 이슬처럼 달콤한 용서로 그들의 포옹 속에서 진정한 사랑의 완성은 이루어집니다. 소통은 향기를 전하며 부드럽고 아름다운 장미들 가운데 피어나고 가시 돋친 마음은 용서로 치유되고 단결의 힘으로 갈등이 자리를 잡고 공유된 유대감으로 사랑의 테피스트리를 짭니다. 사랑이 인도하여 하나가 되고 서로 얽히게 하세요. 가시 같은 시련을 통해 당신은 평화를 찾을 것입니다. 영원히 강한 사랑의 은혜를 느끼며 가족의 힘은 영원히 살아있습니다. 황금의 심장, 어머니의 변치 않는 사랑, 어머니의 사랑은 신성한 힘, 매 순간 우리의 시간을 가치 있게 만들어줍니다. 순수하고 빛으로 가득한 사랑, 낮에도 밤에도 우리를 안내합니다. 그 어떤 것보다 강한 사랑, 깨지지 않는 영원한 유대, 모든 고통과 모든 시련을 통해서 그녀의 사랑은 끝없는 후렴처럼 남아있습니다. 우리가 길을 잃고 작아진 느낌을 느낄 때 그녀는 우리를 끌어올리고 그녀의 모든 것을 주고 부드러운 손으로 우리를 인도합니다. 우리가 설 수 있는 힘을 찾을 때까지 어머니의 포옹 속에서 우리는 집을 찾습니다. 우리가 결코 혼자가 아닌 곳, 우리가 길을 찾을 수 있는 곳, 태양 광선처럼 빛나는 어머니의 사랑은 소중하고 마음을 울리게 하는 선물. 우리가 간직하고 있는 영원히 빛나는 보물, 항상 버틸 수 있는 힘의 원천입니다. 인생의 굴곡진 과정을 통해 우리를 인도합니다. 그러니 어머니의 사랑을 소중히 여기자. 우리에게 길을 보여준 것에 감사하자. 평생 보답해야 할 은혜입니다. 어머니의 사랑은 우리의 삶이 쫓아갈 가치가 있게 만듭니다. 사랑은 받는 것이 아니라 주는 것. 사랑의 부드러운 속삭임, 부드럽게 안내하는 빛. 사랑받는 것은 더덥고 달콤한 은혜이지만 사랑하는 것은 영원하고 무한한 포옹입니다. 비교할 수 없는 사랑의 걸작은 사랑해라는 외로운 메아리 속이 아니라 꾸준히 친절하게 뿌려진 행동 속에 있습니다. 사랑한다는 것은 연약한 꽃을 피어나게 하는 것. 감정이 어렴풋이 보이는 마음의 정원에서 함께 나눈 웃음, 닦아낸 눈물, 사랑의 소중한 유산입니다. 사랑을 받는 것은 달콤하게 흐르는 시냇물 한 모금이지만 사랑하는 것은 무한한 꿈, 강물입니다. 나누는 따뜻함 속에서 찾는 행복.
마음의 다리를 짚고 서로 얽히고 베풀며 사심 없는 사랑 표현은 참으로 신성한 것이며 모든 면에 진정한 행복의 본질입니다. 사랑하는 것은 모든 분야에서 행복입니다. 꽃잎처럼 태양을 향해 마음이 열리면 사랑의 여정은 즐겁고 끝없는 달리기입니다. 병실의 외로움과 사랑. 외롭고 쓸쓸한 병실에서 삶의 무게가 공기에 부담을 느낀다. 황혼의 끝자락을 걸으며 삶의 여파 속에서 은혜와 위안을 갈망한다. 벽은 잊혀진 꿈에 대한 이야기를 웃음의 메아리와 소중한 희망으로 속삭인다. 지난 시간들이 협곡의 강물로 흐를 때 외로움은 깊은 고독을 삼킨다. 잡아줄 손을 찾으며 위로를 갈망하고 말할 수 없는 이야기들로 부담이 되고 그림자가 춤을 추며 황량함을 끌고 있다. 인생의 황혼기에 마지막 기회. 하지만 고독 속에서 깜빡이는 빛. 친절한 영혼들과 간병인들이 두려움을 완화하고 있다. 부드러운 포옹으로 위로를 선사하며 마음을 치유하고 희망의 은혜를 채워준다. 죽음이 다가오는 병실에서 동정심은 빛나고 사랑은 분명해진다. 존재의 힘, 영혼을 위한 치유. 마음이 서로가 하나임을 느낄 때 외로움은 사라진다.